為著宣傳垃圾分類有幾重要仔，新竹縣環保局就在經過關西、北埔等五个台三線鄉鎮个資源回收車項，裝了擴音个器材，還過六个客語版个資源回收歌曲。出勤該下歸路仔就放送，環保局希望恁多鄉親共下來摎垃圾減量，乜有一兜鄉親講著，這个客語版个資源回收歌曲當好聽，乜試著盡鬧熱个。 關西鎮市區垃圾車放送分愛麗絲，跈在後背个資源回收車係放送客語版个資源回收歌仔。鄉親聽著音樂過後，摎裝等垃圾个袋仔拿出來，擲入垃圾車肚，再同分類好个資源回收放到回收車項，對資源回收車放送客語歌，鄉親都表示肯定。 聽著山歌當親切，盡好聽，快樂。 無聽過咧，恁當好啊！ 新竹縣環保局講，對舊年就開始推動垃圾分類，幾年个時間全縣垃圾量減少了25%，這擺為著配合文化局執行國家級台三線計畫，推動客話保存，故所請著有名个客家主持人徐子燕來寫資源回收歌詞。 整個這個歌曲呢，它是以客家的小調了哈，用這個輕快的這一個旋律呢，哦，來用客語的這一個母語的呈現呢，然後讓鄉親呢能夠在回收的過程裡面呢，心情更加的愉悅哈。那也是我們一個環保的這個算是洗腦的歌曲了哈。 經過台三線關西、北埔、竹東、橫山還過峨眉這五个鄉鎮个資源回收車，大部分都無安放送器，這下高雄鎮公所已經募分廠商去安了，按算9月底就做得完成。還過為著加強推動垃圾分類，新竹縣環保局講，下擺縣內其他八个鄉鎮市个資源回收車都會安放送器，除忒做得推廣客話，乜做得表現客家庄个在地特色。客家新聞王文友苗栗報導。